مررت ليلة أسري بي بقوم تقرض شفاههم بمقاريض من النار. قلت: من هؤلاء يا جبرائيل؟ قال: هؤلاء خطباء أمتك. উপায় নাই। দেখলাম এক গুরু মানষর জিবরা আগ্নির কাঞ্চি দি কাটা অর, আগ্নির কাঞ্চি দি জিবরা কাটা অর, আর খালি চিৎকার দিরা, কাটিয়া ফালাইন আর আবার জিবরা বাড়ে, কাটিয়া ফালাইন আর আবার জিবরা বাড়ে। মাতাইলাম, "ও জিব্রাইল, ই কুন গুরু মানুষ?" বলে, "ইতা আপনার উম্মতর বদআমল, বেআমল বক্তা অকল।" ওয়াজ করিয়া বেহেস্তো না দুজখো? ওয়াজ করিয়া বেহেস্তো না দুজখো? আমল যদি ঠিক থাকে না, আমল যদি ঠিক থাকে না, ওয়াজে কামে আইতো না, আমল ঠিক থাকে না, নবীর সুন্নত মতো অয় না, নামাজ এবাদত অইতো নায়, রোজা এবাদত অইতো নায়, হজ এবাদত অইতো নায়, তসবিহ এবাদত অইতো নায়, তিলাওয়াত এবাদত অইতো নায়, নবীর লাইন মতো বাতায়া তরিকা, আল্লাহর হুকুম আর নবীর তরিকা অনুযায়ী যদি অয়, পেশাব পায়খানাত সওয়াব পাওয়া যাইবো। পাওয়া যাইবো নি? পেশাবো যাইতে দোয়া আছে নি? বারইয়া দোয়া আছে নি? ঘুমাইবার আগে দোয়া আছে নি? ঘুম তনে জাগিয়া দোয়া আছে নি? তো ঘুমাইলেও সওয়াব মিলবো, পেশাব পায়খানা করলেও সওয়াব মিলবো, যদি নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা মতো অয়। না, নামাজ পড়িয়াও সওয়াব অইতো নায়, রোজা রাখিয়াও সওয়াব অইতো নায়, হজ করিয়াও সওয়াব অইতো নায়, যাকাত দিয়াও সওয়াব অইতো নায়, উমরা করিয়াও সওয়াব অইতো নায়, সওয়াব অইতো নায়, সওয়াব অইতো নায়। বিয়াত তো আর কুন্তা নাই, ও সারা বিগড়ি গেছে, খালি ভিডিও আর ফটো, খালি ভিডিও আর ফটো। ইতা ভাই তুলইন নি ফটো? ফটো উঠাইন নি বিয়াত? ভিডিও করইন নি? ঘরো নিয়া লটকাইয়া থইন নি? ঘরো ফটো আছে নি? এ আল্লাহ, জামাইবউ দুইজনর ফটো লটকাইল, তারাও চাইরা, ও দেখ, তোর আর আমার ফটো লটকাইল। ও দেখ, আমরা দুইগু লটকি রইছি। শ্বশুরে অইয়া দেখইন, আমার ফুড়িয়ার দামানও লটকানো। আছে নি ইতা? আছে নি? আবার ইয়াসিন সূরাও লেখা আছে। ইয়াসিন সূরাও লটকাইয়া থওয়া, আয়াতুল কুরসিও লটকাইয়া থওয়া, 99 নামও লটকাইয়া থওয়া, ইয়ার আলহামদু সূরাও লটকাইয়া থওয়া, হাইমাও দিও গুরু ফটোও লটকাইয়া থওয়া। এক টেবুলো যদি এক কাপো গোবর অয় আর এক কাপো দুধ অয়, তে দুধর অলা সম্মান বাড়িবো, কিতা কয়? দুধর সম্মান বাড়বো না নি? ই দুধ ইটা খাইলে বেমার ভালা অইবো না নি? আওরর গোবর উড়া পানিত বেমার নাই, গোবর উড়া, সেনা উড়া পানি। আওরো যেতা মানুষ গরুর রুয়া রুইরা, বিল মারিরা, ইতায় খাইন কিওর পানি? আওরর পানি খাইন না নি? আওরর পানি খাইন না? গাঙ্গর পানি খাইরা, আওরর পানিত বসির লেদ সেনা আছে নি? গরুর সেনা আছে নি? গরুর সেনা আছে নি? আছে। অতা পানি খাইয়া, আওরো থাকিতরা যে অতা পানিত গোসল করিরা, অতা পানি দি অজু করিরা, অতা পানি খাইরা, পেশাব পায়খানা করিয়া অতা পানি দিয়া সাফা করিরা, তল উপর সারা ধইরা আওরর পানি দি, তল উপর সারা ধইরা আওরর পানি দি। ইতার বেমার আছে নি? নাই। আর ফ্রেশ পানি খাইয়া বেমার, টনসিলে দূর অই গেছে। গাড়িও ফ্রেশ, পানিও ফ্রেশ, খানিও চিনির গুঁড়া চাউল। আর এই বেটায় গিয়া অলা লম্বা লম্বা ভাত অগুন খার, কিন্তু একলগে তিন কামড় খায়, মুখো এক কামড়, আতো এক কামড়, চউখো আরক কামড়। দেশের যে মাশাআল্লাহ, দেশের যে। দেশে চিনির গুঁড়া দি খাইয়া, পেটো অসুখ, খাবার রুচি নাই, বুলে ঘুম বুলে বিলকুল অয়ও না। আর হি বেটা বিলর বাসাত, ইয়া আল্লাহ, আল্লাহ, খাইত অইগেলে ও ঘুমে ফাঁকি বাজু সমালে। আল্লাহ, খাইত খান অইলে ঘুমে তার হুতাইয়া দেয় একেবারে। হে হুতা লাগে না, হে হুতাই দে। ঘুমে, ঘুমে হুতাইয়া দে। ইটা কার নিয়ামত? ও রিক্সা ড্রাইভার অকল, কাঁচা ফসা ছেঁচা, কাঁচা ফল, ফসা ফল, ছেঁচা ফল। অতা খাইয়া শরীলো যে শক্তি, তিন চাইরজন রিক্সা দৌড়াইয়া টানিয়া নিতায় পারবো। আর এ বেটায় ফ্রেশ ফল খাইয়া, ফ্রেশ গাড়ি চড়িয়া, ফ্রেশ পানি খাইয়া, ফ্রেশ পানি খাইয়া, বেটায় নিজর শরীলখান আধা কিলোমিটার টানিয়া নিতো পারে না, আটতো পারে না, পারে নি? ফ্রেশ খাইয়া। তে নিয়ামত কার উপরে আল্লাহর বেশি? হ্যাঁ? গরিবর উপরে, গরিবর উপরে আল্লাহর নিয়ামত বেশি। একদিন এক রিক্সার সামনে পাঁচজন খাড়া। কইরা, "কিতা বা, আমরা পাঁচজন যাইতাম আছিল, নিতায় পারবায় নি?" বুলে, "আপনারা বইতায় পারো তে আমি নিতাম পারি।" রিক্সার ড্রাইভার বেটায় কয়, "আপনারা যদি বইতায় পারো, তে আমি নিতাম পাইরমু। তো কেজি খুজিয়া একজনর কুলো একজন, দুইজন দুইজন করিয়া, double seat, double seat, দুইজন দুইজন করিয়া, আর চাইরোজনর মাঝে আরোজন, চাইরোজনর মাঝে আরোজন, পাঁচজন বইছইন। আর বেটায় তো রিক্সাও টানের, পাঁচজনরেও টানের, খায় কিতা? খায় কিতা? তার বিছনা ইখান কি জাত, ঘর কি ধরনর, খানি কি ধরনর, একেবারে নিচর নিম্ন স্তরর খানি, হুতা, গাঙ্গর পানি খায়, ফুরকির পানি খায়, ফুরকিত আগইন, মুতইন, হসইন, মুরকেও খাইন, আছেও বিটইন ফুরকিত। অতা পানি খাইয়া তার তনাই বালা নি না বাদ? বালা, বালা দে করনেওয়ালা কে? واذكروا نعمة الله عليكم। দোকানদার ভাই অকল, ও দোকানদার ভাই অকল, ও দোকানদার ভাই অকল, এ বাজারি ভাই অকল, আপনারার কপাল উচা। কালীগঞ্জ বাজার মাদ্রাসা, ইখান মাদ্রাসার ওয়াজ নি? কালীগঞ্জ বাজার মাদ্রাসা, কাজির বাজার মাদ্রাসা, হরিপুর বাজার মাদ্রাসা, কাজির বাজার মাদ্রাসা, হরিপুর বাজার মাদ্রাসা, কালীগঞ্জ বাজার মাদ্রাসা। বাজার মুসলমানর না হিন্দুর? হিন্দু দোকান দুই চাইরটা থাকলেও এরা মুসলমানর বেচে চলে না ঠগে? ঠগে নি? হিন্দু অকলর কুনু মিনারা আছে নি? তারার কুনু মন্ত্রীর ঘর উর আছে নি? মূর্তির ঘর আছে নি? নাই। মুসলমানর মসজিদ আছে বাজারো। আছে নি মুসলমানর মসজিদ বাজারো? এই দেশ মুসলমানর দেশ, এর কারণে বাজারো মসজিদ আছে, বাজারো মাদ্রাসা আছে, কৌরো মসজিদ আছে, মার্কেটো মসজিদ আছে, টাওয়ারো মসজিদ আছে, বিমানো উঠলে নমাজ পড়া পারতায়, মাটি এক টুকরা আছে। যেরা রুজু নাই, তৈয়ম্মম করিয়া নমাজ পড়ুক্কা, লঞ্চো উঠলেও নমাজ পড়বার ব্যবস্থা আছে, আছে নি? এর কারণে বাজারর ভাই অকল ব্যবসা বাণিজ্য করো, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা অনুযায়ী নবী রসুল অকলে ব্যবসা বাণিজ্য করছইন। জাকারিয়া নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফার্নিচারর দোকান আছিল। জাকারিয়া আলাইহিস সালামর ফার্নিচারর দোকান আছিল। নিজে কাঠ মিস্ত্রি আছলা। كان زكريا عليه السلام نجارا। নিজে কাঠর মাল বানাইতা, নিজে বেচতা, নিজে কাঠর মাল বানাইতা, নিজে বেচতা। দাউদ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লুয়ার দোকান আছিল। আল্লাহ তাআলায় তান আতো মুজিজা দিছলা, লুয়া আতো রাখলে, وألنا له الحديد, লুয়া তুসা চিমনি লাখান নরম অইযিতো, মম লাখান গলি যিতো গি। টানি টানি ছিড়িয়া আত দি যাতাই যাতাইয়া লাড়াইর আতিয়ার বানাইয়া একটা আতিয়ার 4000 দিরহম বেচতা। দাউদ আলাইহিস সালামর লুয়ার দোকান, জাকারিয়া আলাইহিস সালামর ফার্নিচারর দোকান, এইন লুয়ার মিস্ত্রি, এইন লাকড়ির মিস্ত্রি, ইব্রাহিম খলিলুল্লাহ কাবা শরীফর রাজমিস্ত্রি। وإذ يرفع إبراهيم, ফুয়া ইসমাইল আলাইহিস সালাম যুগালি, ফুয়া ইসমাইল আলাইহিস সালাম যুগালি। ও রাজমিস্ত্রি অকল, আপনারার কপাল উচা। এ কাঠ মিস্ত্রি ভাই অকল, আপনারার কপাল উচা। ও ফার্নিচারর দোকানদার ভাই অকল, আপনারার কপাল উচা। এ লুয়ার দোকানদার ভাই অকল, ও রডর দোকানদার ভাই অকল, আপনারার কপাল উচা। দাউদ আলাইহিস সালামর লুয়ার দোকান আছিল। এ খাদ্য দ্রব্যর দোকানদার ভাই অকল, আপনারার কপাল উচা। আবুল ইউসুফ রাদিয়াল্লাহু তাআলা আনহু মদিনা শরীফর বাজারো খেজুরর দোকান দিতা, আখতা এক ভুল অইগেছে, ইখান আর ইনো কইয়ার না। নবীজির দরবারো গিয়া কইন, "طهرني يا رسول الله، إنه قد فعل دون الزنا।" ই সময় এবো পর্দার আয়াত নাজিল অইছে না। ই সময় এবো পর্দার আয়াত নাজিল অইছে না। বেটিন বাজারো গেছইন, বেটিয়ে গিয়া জিগাইরা, "খেজুর, বালা খেজুর আছে নি?" বুলে, "ঘরর ভিতরে আছে।" দোকানর ভিতরে বেটি হামাইছইন, আর أخذها وقبلها। আর ইখান তো তর্জমা করিবার কাম নাই। কারণ ইনো হুরুয়ে বড়য়, মামায় ভাগিনায়, চাচায় ভাতিজায়, বাপে ফুয়ায়, বউনও আছইন, খালি যদি না হালায় আর দুলাভাই অইতা, তে এখানে খুলি ফেলি কিবা কইবা। খৌফে খুদাওয়ান্দি তারি অইছে, দুই আল্লাহরে করছি কিতা? আল্লাহ তাআলায় যদি নবীজিরে ওহী দিয়া জানাই দেইন, বুলে, "আপনার ঘরে নমাজ পড়ে আর দোকানো গিয়া অতা করে, আপনার ঘরে নমাজ পড়ে আর দোকানো গিয়া অতা করে।" আমরার বর্তমান কুরার খাসলত কিলা? নমাজো আগর সফো, দুর্নীতিতো আগর সফো। মেসাবর কাছাত বইয়া তান ডিবি তনে গুয়া খায়, দুর্নীতি ইনো গিয়া আবার দুর্নীতিত অলা লাগে আত দেয়। চাইও ভাই অকল, বেজার অইও না। খতম পড়াইয়া কাম শুরু করে, কিন্তু খেলা আবার গিয়া উদ্বোধন করে হে। আছে নি বল খেলা ইটা? বল খেলা আছে নি? বল খেলা বালা কাম অইলে তো ইমাম সাবরে কইতা আছিল, "ইমাম সাব, সালাম ফিরাইয়া একটা দোয়া করইন জানি, আজকে লাত জিতাইতা।" আর আপনে গিয়া বিসমিল্লাহ করি একটা লাত দিয়া উদ্বোধন করি দিন জানি। কইছো নি একদিন ইমাম সাবরে? মাদ্রাসার মেসাবরে কইছো নি? বলে, "বড় হুজুর, আমরা বড় লম্বা করি আমরা খেলা খাড়া করছি, আপনে আইয়া পয়লা লাতটা আপনে দিয়া উদ্বোধন করি দোয়া দিয়া যাইতা।" কইছো নি একদিন? কেনে কও না বা? নয়া দোকানো দোয়া করাইলো, আবার খেলাত উদ্বোধনো দোয়া করাও না কেনে? তে যারা উদ্বোধন কররায়, দেখো চাই বালা কররায় না বাদ কররায়, নিজে নিজর চিন্তা করো। দরবারে রিসালতো গিয়া আবুল ইউস রাদিয়াল্লাহু তাআলা আনহু কইন, "তাহহিরনি ইয়া রাসূলুল্লাহ, নবীজি আমারে আপনে পাক করউক্কা, আমি তো গুনাহ করি গেছি।" মাতিরা না, নবীজিয়ে কুন্তা মাতইন না। জোহরর ওয়াক্ত অইছে, আজান অইছে, নামাজ অইছে, আর দোকানদার বেটা আবুল ইউস রাদিয়াল্লাহু তাআলা আনহু জোহরর নামাজ পড়ছইন। নামাজর বাদে আবার তান হউ সবক কওয়া শুরু করছইন, "তাহহিরনি ইয়া রাসূলুল্লাহ, ইন্নাহু ক্বাদ ফাআলা দুনা জিনা।" প্যারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিকাইন, "আলাস্তা ক্বাদ সাল্লাইতা মাআনা?" আমরার লগে নামাজ পড়ছো না নি? বুলে, "জি অয়, পড়ছি।" বুলে, "এখন জিবরাইলে ওহী লইয়া আইছইন, আকিমিস সালাতা তারাফাইন নাহারি ওয়া যুলাফাম মিনাল লাইল, ইন্নাল হাসানাতি ইউযহিবনাস সাইয়্যিআত, যালিকা যিকরা লিয যাকিরিন।" পাঁচ ওয়াক্তর নামাজ পড়ো, পাঁচ ওয়াক্তর নামাজ পড়লে প্রতি দুই নামাজর মধ্যখানো যেটা গুনাহ অয়, নামাজর জরিয়ে আল্লাহ তাআলায় মাফ করি দেইন। নামাজ পড়ো ভাই, দোকানদার ভাই, নামাজ পড়ো। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবায়ে কেরাম অকলে দোকানদারি করছইন, নবী অকলে দোকানদারি করছইন। কিয়ামতর দিন এলান অইবো, "আইনাল্লাযীনা লা তুলহিহিম তিজারাতুন ওয়ালা বাইউন আন যিকরিল্লাহি ওয়া ইকামিস সালাহ।" এসব দোকানদার অকল কেন? যারা দোকানদারি করি করি আল্লাহ ভুলছো না, নামাজ ছাড়ছো না, ই এলানর বাদে হাশরর ময়দানো সামান্য মানুষ উঠবা, খাড়া অইবা, আল্লাহ তাআলায় তারারে বেলা হিসাব জন্নতো দিলে। যাও, তোমরার হিসাব নাই। দোকানদারি করছো, নামাজ ছাড়ছো না, দোকানদারি করছো, আল্লাহ ভুলিছো না, দোকানদারি করছো, মিছা মাতিছো না, কেউরে ধোঁকা দিছো না, ঠগিছো না। ও ভাই, দোকানদারি করি করি বেহেস্তো, আর মেসাবগিরি করিয়া আগ্নির কাঞ্চি দি জিবরা কাটাও। এ জিব্রাইল, ই বিপদি কুন গুরু? এটার জিবরা আগ্নির কাঞ্চি দি কাটাও। বলে, ইটা আপনার উম্মতর মাঝে বদআমল, বেআমল, বক্তা অকল। আল্লাহ, আমরারে বেআমল, বদআমল থাকি হেফাজত করো। আল্লাহ, আমরারে হেদায়েত নসিব করো। আয় আল্লাহ, আমরারে হেদায়েত নসিব করো। ভাই অকল, বুজুর্গ অকল, মোবারক মহিনা, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজর রাইত আল্লাহ তাআলার গেছে তশরিফ নিছইন। আল্লায় নিছইন সম্মানে, আসরা নিছইন আল্লায়, নবী গেছইন নায়, আল্লায় নিছইন। আল্লাহ তাআলার সামনে বইয়া জবানর ইবাদত, মালর ইবাদত, জানর ইবাদত, তিনোটা শাহী দরবারর হাদিয়া পেশ করেন। আত্তাহিয়াতু লিল্লাহ, জবান দি যা ইবাদত করা অয় আল্লাহর, ওয়াস সালাওয়াত, বদনর ইবাদত আল্লাহর, ওয়াত তাইয়্যিবাত, মালর ইবাদত, ছাগল দিলায়, গরু দিলায়, উট দিলায়, দুম্বা দিলায়, মুরুগ দিলায়, আঁশ দিলায়, ধান দিলায়, চাউল দিলায়, উরি দিলায়, কদু দিলায়, নারিকেল দিলায়, সুপারি দিলায়, টেকা দিলায়, ইটা সারা মাল, রিয়াল দিলায়, ডলার দিলায়, পাউন্ড দিলায়, চাউল দিলায়, ইটা সারা মাল, মাল কার ওয়াস্তে দেওয়া? আল্লাহর ওয়াস্তে। তিনো জাতর ইবাদত, জবান, জান, মাল। আত্তাহিয়াত জবান, সালাওয়াত জান, তাইয়্যিবাত মাল, জবান, জান, মাল। তিনো ধরনর ইবাদত আল্লাহর সামনে হাজির করছইন। আল্লায় কুনু কিছু খাইন নি? খাইন না। আল্লাহরে খাওয়াইন নি? আল্লাহ খাওয়াইলে খুশ নি? খাইন নি? খাইন না। আল্লাহ রাজি আর খুশ অইন কিয়ে? ইবাদতর দ্বারা। কিয়র দ্বারা? ইবাদতর জরিয়ে। আল্লাহ তাআলা ইবাদতর মাঝে জানও, মালও। খালি নামাজ পড়ে, তসবিহ পড়ে, মাল দান দক্ষিণা করে না, কোরআনে করিমর বয়ানর দ্বারা ই মানুষ বেহেস্তো যাইতে পারবো নি? বেহেস্তো যাইতে পারবো নি? تؤمنون بالله ورسوله وتجاهدون في سبيل الله أموالكم وأنفسكم إن الله اشترى من المؤمنين أنفسهم وأموالهم بأن لهم الجنة। কলিমা পড়ছো, আল্লাহর গেছে জান আর মাল বেচি লইছো, আল্লাহ তাআলায় লই লইছইন, মূল্য দিতা জন্নত। মূল্য কিতা দিতা? জন্নত। জান আর মালর মূল্য আল্লাহ তাআলায় কিতা দিতা? জন্নত। দুনিয়াত যেতা দিছইন, ইতা জরুরতর লাগি, জরুরতর লাগি। মূল্য, আসল মূল্য রইয়া গেছে ইমান আর আমলর জন্নত। إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا। ইমান আর আমল আছে, ইগুলোর ঠিকানা, ইগুলোর ঠিকানা জান্নাতুল ফিরদৌস। কালীগঞ্জ এলাকার মুসলমান অকল, জকিগঞ্জ এলাকার মুসলমান, হয়তো ইখানো সিলেটের বা নন সিলেটি কুনু মুসলমান, বাংলাদেশর বাহিররও কুনু মুসলমান থাকতায় পারো। আমরা জাতে মুসলমান, আমরার ভাগ্য ভালা নি না বাদ? ভালা না বাদ? আলহামদুলিল্লাহ, আমরার কপাল বহুত উঁচা। জন্নতো যাইতাম চাই নি? এই যে আত খানি উঠাউক্কা, আল্লাহ, ইয়া আল্লাহ, আমরা